พี่น้อง บัดนี้มาฟังศิลปินคนใหม่ มาเบิ่งศิลปินคนใหม่แห่งปฐมบันเทิงศิลป์ พี่น้องเอ๋ย ตอนนั้นเพิ่นก็ต้อนรับพระเอกคนใหม่ไปแล้วเนาะ สองเต้าพระเอกน่ะ ซุมเจ้าเห็นพระเอกคนใหม่บ่ เต้าเอะกับเต้าเปียนั่น ใส่ชุดเหลี่ยมยุบๆ ยับๆ เขายินดีต้อนรับเต้าเปียเต้าเอะสู่ปฐมบันเทิงศิลป์พะเนาะ เอ้ย อีพ่อสอเราจะมาหยอกกันดีให้หยอกกับระเบียบ เขาเจ้าเป็นวงพี่วงน้องดูแลซึ่งกันและกันพี่น้อง สมัยอีแม่ปฐมอีพ่อระเบียบว่าเขาเจ้าฮักแพงแบ่งปันกัน หลังจากยินดีต้อนรับพระเอกใหม่เต้าเอะเต้าเปียแล้วบัดนี้ มาต้อนรับนางเอกใหม่ จุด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  ลินี จุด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  ลินี ตอนแรกข้อยก็สงสัย อ้าว น้องก้อยสาลินีสิมาอยู่กับปฐมบ่ ว่าเฮ้ย ตอนนั้นคือว่าออกจากสาวน้อยสิบ่ไปขึ้นไสแล้ว พะนะว่านั่นน่ะ สิไปรักษาสุขภาพ พะนะว่านั่นน่ะ เอ๊ะ จุดจุดจุด ลินีนี่แม่นผู้ใดวะ บัดได้เปิดเผยออกมาพี่น้องเอ๋ย คือน้องแบมสาลินี น้องแบมสาลินี อีพ่อดาบสองไปหาฮอดเฮือนฮอดซานศรีสะเกษกันเอง ไม่ต้องเกรงใจใกล้ ไปๆ มาๆ โตๆ เฮาๆ ผู้เด้พี่น้อง ผู้สาวศรีสะเกษ รับลูกสาวน้องแบมสาลินีเข้าบ้านปฐมบันเทิงศิลป์ เสริมทัพนางเอกปฐมบันเทิงศิลป์ฤดูกาลใหม่ ว่าซั่นว่า อีพ่อดาบสอว่า อีแม่อิ๋วก็ว่ายินดีต้อนรับน้องแบมสาลินีสู่อ้อมกอดปฐมบันเทิงศิลป์นะคะ ฝากแฟนๆ เป็นแรงเชียร์เป็นกำลังใจลูกสาวแหน่เด้อ แบมก็มาแชร์โพสต์แล้วก็เขียนว่า ฝากเบิ่งฝากแยงลูกสาวคนนี้แหน่เด้อจ้า ว่าซั่น บัดนี้ลาวก็โพสต์ว่า ในมื้อที่อัดคลิปลงลำ สาลีก็บ่ได้คิดหยังหลาย ลาวน่ะอัดคลิปกับยายลาวพี่น้องเอ๋ย ยายก็ยายเฒ่าๆ แต่งลำดีๆ ลำม่วนๆ สอนหลานลำเพลิน สอนหลานลำนั่นลำนี่ มื้อนั้นลาวลำลีลาวดี บัดนี้อีพ่อดาบสอไปเห็นถืกใจหลายเนาะ เป็นเรื่องอมตะ เรื่องสร้างชื่อสร้างเสียงให้กับปฐมบันเทิงศิลป์ลีลาวดีน่ะ ถืกใจหลาย ก็เลยไปนำฮอดเฮือนฮอดซาน แล้วก็บ่นึกบ่ฝันว่าบ้านหลังเก่าๆ หลังน้อยๆ หลังโทรมๆ จั่งนี้สิได้รับต้อนรับผู้บริหารหมอลำระดับแนวหน้าของประเทศไทย พะนะว่านั่นน่ะ คุณพ่อดาบสอ คุณแม่อิ๋ว เป็นผู้มาจุดประกายให้ไฟสำหรับหนู สำหรับไฟที่กำลังสิมอดลง พะนะว่านั่นน่ะ ดาวอยู่เทิงท้องฟ้ามีตั้งว่าหลายหน่วย แต่พ่อกับแม่ก็ยังแนมเห็นดาวดวงน้อยๆ คือหนู ผิดพลาดขาดตกบกพร่องประการใด พ่อกับแม่ปฐมบันเทิงศิลป์ก็ซอยบอกซอยสอนนำหนู แนะนำหนูแหน่เด้อจ้า ฝากเอฟซีแหน่เด้อจ้า ว่าซั่น สาลินีมาเขียนพี่น้องเอ๋ย อดีตสาลินีคือไผ สาลินีคือนางเอกของสาวน้อยเพชรบ้านแพงพี่น้องเอ๋ย พอแต่จบฤดูกาล แล้วก็ไปลาลงอย่างเรียบร้อย จุดประสงค์หลักตอนแรกก็คือว่าอยากมาดูแลตากับยายนี่ละ พะนะว่านั่นน่ะ สิกลับบ้านไปถามก่อนว่าตากับยายเนี่ย ลาวเฒ่าแล้ว สิไปปรึกษาหารือพี่น้องป้องปายอาวอาน้าสาวสู่ผู้สู่คน ว่าตากับยายนี่เป็นจั่งใด สิอยู่นำกัน สิเบิ่งแยงกันไหวบ่ พี่ญาติพี่น้องสิเบิ่งแยงกันได้บ่ ในใจลึกๆ ลาวก็อยากเดินสายทางหมอลำต่อนั่นล่ะ แต่ก็ต้องถามครอบครัว ถามตากับยายก่อน ถ้าตากับยายก็โอเค หนูก็สิเดินสายทางนี้ต่อ พะนะว่ามันขึ้นกับหนูแล้ว บัดนี้การตัดสินใจของหนูแล้ว แต่ว่าสิไปทางใดก็ฝากพ่อๆ แม่ๆ เป็นกำลังแรงใจให้เด้อ บ่ได้ว่าสิถิ่มงานทางพี้ เพราะอันเดียพี่น้องเอ๋ย แต่ก็บ่ทันรู้ว่าสิไปใด ตอนที่ลาวลาลงนั่นน่ะ พอดีอีพ่อดาบสอฮู้ว่าลาลงก็เลยไปรับฮอดเฮือนฮอดซานพี่น้องเอ๋ย อันนี้ลาวสิเซาลำเพลินแล้ว มาลำสังวาสปฐม ลาวลำแบบปฐมก็คือปฐมเด้ ก็ยังว่าปฐมเขาเจ้าสิมีสังวาสของเขาเด้พี่น้อง ระเบียบก็สังวาสหนึ่ง เสียงอีสานก็สังวาสหนึ่ง รัตนศิลป์ก็สังวาสหนึ่ง ลำขอนแก่นบ่แพ้ แต่งสังวาสไผสังวาสมันพี่น้องเอ๋ย ไปกดเบิ่งเด้อว่าน้องแบมลำเป็นจั่งใด แล้วก็ปฐมลำเป็นจั่งใด แล้วก็ลองพิจารณาเบิ่ง แต่ตอนนี้ข้อยชอบน้องแบมแล้ว เป็นแรงใจให้น้องแบมสาลินีเด้อ เสียงอื่นของเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ